ହ୍ୟାଲୋ ଡିଅର୍ ଷ୍ଟୁଡେଣ୍ଟସ୍ ୱେଲକମ୍ ଟୁ କେ ଏସ୍ଏମ୍ ଟ୍ୟୁଟୋରିଆଲ୍ ଆଜି ଆମେ ସପ୍ତମ ଶ୍ରେଣୀ ବିଜ୍ଞାନ ବହିର ପଞ୍ଚଦଶ ଅଧ୍ୟାୟ ଜଳ ଅମୂଲ୍ୟ ପ୍ରାକୃତିକ ସମ୍ପଦର ଅଭ୍ୟାସ ନମ୍ବର ଏକରୁ ଏଗାର ଯାଏଁ ଆଲୋଚନା କରିବା ତ ଦେଖ ଜଳ ଅମୂଲ୍ୟ ପ୍ରାକୃତିକ ସମ୍ପଦର ଅଭ୍ୟାସ କହିଛି ଲାଗେ ତ ଦେଖ ଏକ ନମ୍ବର କୋଶ୍ଚିନ୍ ରେ କଣ ଅଛି ନା ନିମ୍ନରେ ପ୍ରଦତ୍ତି ଉକ୍ତି ମଧ୍ୟରୁ ଠିକ ଓ ଭୁଲ ଉକ୍ତିକୁ ଯଥାକର୍ମେ ଟିଓ ଏଫ୍ ଲେଖ କହିଛି ପରେ ଦେଖ ଅଛି ପୃଥିବୀରେ ହ୍ରଦ ଓ ନଦୀ ଜଳର ପରିମାଣ ଠାରୁ ଭୂତଳ ଜଳର ପରିମାଣ ଅଧିକ ତେଣୁ ଇଏ କଣ ହବ ଇଏ ଉକ୍ତି ଠିକ କି ନ ଆମର ପୃଥିବୀରେ ହ୍ରଦ ଓ ନଦୀ ଜଳର ଭୂତଳ ଜଳର ପରିମାଣ ଅଧିକ ତେଣୁ ଇଏ ଠିକ তেমন বুঝি হেলা কি তারপরে দেখলাম জল অভাব জল অভাব ভোগ করতে গ্রামাঞ্চল জল অভাব ভোগ করতে গ্রামাঞ্চল কর কথা কুমি সহরাচল লোক মানে জল অভাব ভোগ করতে তেমন এই উক্তিটি কন হব ফলস মানে এফ হল ভুল উক্তিটি তে ফলস এফব তাপর দেখি জলসেচন পাই নদী হি একমাত্র উৎস অটে নদী হি একমাত্র উৎস কি জলসেচন আমি আমি জল পাই কিব নদী আমি জল পাই না আমার অন্য রুম পাইবা তেম জল উৎসব যে নদী তা ভুল বুঝি এলাকা কি না জলসেচন পাই নদী হি একমাত্র উৎস অটে এ উক্তটি মধ্য ভুল তেমন ফলস মানে এ হল ভুল উক্তি তারপরে দেখ ঘরে অপাত বর্ষা জন হি শেষ উৎস বর্ষা বৃষ্টিপাত হোক বর্ষা জন হি শেষ উৎস কি নাই তেমনি ট্রু বুঝি তাপরে দেখ এক নম্বর সরিলাচ্ছি দেখ শূন্য স্থান পূরণ কর কে ব্যক্তি মিলিত জাতিসংঘর সূচনা অনুযায়ী দেশ লিটর জল প্রতদিন ব্যবহার করে কিন্তু না জন ব্যক্তি মিথিত জাতিসংঘর সূচনা অনুযায়ী পচাশ লিটর কে পচা লিটর পচাশ লিটৰ জল প্ৰদিন ব্যৱহাৰ কৰে তাৰপৰা দেখি আনুমানিক হিচাপে পৃথিৱী পৃষ্ঠুদায় জল ডেছ ঘন কিলোমিটৰ আমাৰ উত্তৰ কা হব নহয় কোটি ঘন কিলোমিটৰ শহে চিশ কোটি ঘন কিলোমিটৰ হব গৰ অ লিটৰ হলে আম নদী হ্ৰদৰ জলৰ পৰিমাণ ডেছ চামুচ অটে না কেতিয়া হ'ব যদি পঢ়ি বহুত কথা পৃথিৱীৰ জল যদি কোৰিয়ে লিটৰ হব তাত আমাৰ হ্ৰদ জলৰ পৰিতুৰ্থা বুজি হলা কি নাই এক বিভক্ত চাৰ চামুচ অটে চাৰি ভাগৰু এক ভাগ যদি পৃথিৱীৰ জল যদি কোৰিয় লিটৰ হব তাৰপিছত আম নদী হ্ৰদ জলৰ পৰিমাণ এক চতুৰ্থা এক বিভক্ত চাৰ চামুচ অটে

মহানদী উপর নির্মাণ করা যাই চোর দেখো নলকূপরে মেড়া জল কুস জল কহ যে জল কার না দেখ নলকূপের মেড় জল কু আমি ভূতল হেলা কি ভূতল জল ভূতল জল বা আমি কারবা কন পানীয় জল পারবা পানীয় জল ভূতল কানীয় পার ନଳକୂପରେ ମିଳୁଥିବା ଜଳକୁ ଭୂତଳ ଜଳ ବା କହିପାରିବା ତାପରେ ଦେଖ ତିନି ନମ୍ବର କୋଶ୍ଚିନ୍ ରେ ଅଛି ଭୂତଳ ଜଳ କିପରି ପୁନଃ ଭରଣା ହୁଏ ବର୍ଣ୍ଣନା କର ତ ତା ଉତ୍ତରରେ କଣ ଲେଖିବ ତ ଦେଖ ତିନି ନମ୍ବର ଯେଟା ଲାଗେ ଭୂତଳ ଜଳ କିପରି ପୁନଃ ଭରଣା ହୁଏ ବର୍ଣ୍ଣନା କର ଉତ୍ତର ଲେଖିବ ବର୍ଷା ଜଳ ନଦୀ ଜଳ ପୁଷ୍କରଣୀ ଜଳ জল আদি মূ্তিকাৰেদ্ৰ যু তলকুত প্ৰৱেশ কৰে এই প্ৰক্ৰিয়া কু অন্ত পৰিশ্ৰম কৰো এই উপায়ৰে হি ভল জল পুনৰ ভৰণ হৈ থাকে চাৰি নম্বৰ কুৱেশ তি ঘৰ অ পচাশ তি ঘৰ অ আউ দশটি নলকূপ আছে হ্যা পচাশটা ঘর এবং দশটি লকু আছে মানে লোক জলস্তর উপরে কিপর সুদূর প্রসারি প্রসারী প্রভাব পড়বে লেখ কমতি লেখব না চারি নম্বর না দেখ পচাশটি ঘর অশটি নূপি তো হারাহারি হিসাবে জন লোক দৈনিক কে পচা লিটর জল বিভিন্ন কার্যপ্রাই দরকার তো গোটি পরে হারাহারি পাঁচ জন হিসাব কলে গোটি পর দৈনিক দুইশ পচাশ লিটর জল আবশ্যক

পচাশ টি ঘৰ দৈনিক কেনেকৈ দুইশ পচাশ পচাশ কৰি বাৰ হাজাৰ পাঁচশ লিটাৰ দশ নলকূপ অলকূপ অঁ তাৰমানে হাৰা হাৰা লিটৰ খৰচ হ'ব বাৰ হাজাৰ পাঁচশ লিটাৰ টোটালি কৌচি না জল আৱশ্যক হওক তাৰপিছত যদি দশটি নলকূপ হওক অচাশটা ঘৰ পাই হাৰা প্ৰব বাৰ হাজাৰ পাঁচশ বিভক্ত দশ তাৰমানে কেতিয়া হব ন বাৰশ পচাশ লিটৰ জল ব্যৱহৃত হব বুজিহে লাগিব কোন হব নামী হব অধিক পৰিমাণৰ অব্যৱহৃত নিম্নিকৰণৰ বিভিন্ন কাৰণ গুড়িক লেখ তাৰ উত্তৰ দেখ কন লিখিব পাঁচ নম্বৰ কুৱেশন ৰ জলস্তৰ নিম্নীকৰণৰ বিভিন্ন কাৰণ গুড়িক উত্তৰ লাৰণ গুড়িক হল ফাৰ্ষ্ট হ'ল জন সংখ্যা হ'ল শিশু কৃষিৰে জলৰ অধিক উপযোগ জংলক্ষ বৃদ্ধি বিষয়ে কিয় লেখি দিব জানসংখ্যা বৃদ্ধি লাগে এ নম্বৰ পইণ্ট লেখব ন জা বৃদ্ধি হেতু জনাই বাসগৃহ ৰাস্তা ঘা দোকান বজাৰ কাৰ্যালয় নিৰ্মান জমি আৱশ্যক হেতু খেল পঢ়া পাৰ্ক କମିଗଲାଣି ବି ନମ୍ବର ପଏଣ୍ଟ ଲେଖିବ ବର୍ଷା ଜଳ କଂକ୍ରିଟ ଛାତ ଓ ପିଜୁ କଂକ୍ରିଟ ଛାତ କିମ୍ବା ପିଚୁ ରାସ୍ତା ଜଟାଣ ଦେଇ ମାଟି ତଳକୁ ଭେଦ କରିବାର ସୁଯୋଗ ପାଇବା କାରଣରୁ ଭୂତଳ ଜଳ ପୁନଃବରଣ ପ୍ରକ୍ରିୟା ମନ୍ଦିତ ହଉଛି ସଶୀ ନମ୍ବର ପଏଣ୍ଟ ଲେଖିବ କଣ ନା ଘାସ ପଡିଆ ଖୋଲା ଜାଗାରେ ଜମିର ଅନ୍ତଃ ପରିଶ୍ରମ କ୍ଷମତା ବେଶୀ ଅଧିକ ଗୃହ ନିର୍ମାଣ ଫଳରେ ଏମାନଙ୍କର ଆୟତନ କମିଯିବାରୁ ଭୂତଳ ଜଳର ସ୍ତର ନିମ୍ନଗାମୀ ହଉଛି

ଚାଷ ଚାଷ ପାଇଁ କେନାଲ ପାଣି ଓ ଉଠା ଜଳସେଚନରେ ଭୂତଳ ଜଳ ଉପଯୋଗ ହଉଛି ତେଣୁ ଜଳସ୍ତର ମଧ୍ୟ କମୁଛି ତାପରେ ବୃଷ୍ଟି ଜଙ୍ଗଲ କ୍ଷୟରେ ଲେଖ ଜଙ୍ଗଲ କ୍ଷୟ ହେବା ଫଳରେ ମୌସୁମୀ ବାୟୁର ପ୍ରବାହରେ ବିଳମ୍ବତା ଓ ଅନିୟମିତତା ଦେଖା ଯାଉଛି କେଉଁଠି ସ୍ୱଳ୍ପ ବୃଷ୍ଟି ହେବା ଫଳରେ ସେଠାରେ ଜଳସ୍ତର କମିଯାଉଛି ତା ଦେଖ ଛଅ ନମ୍ବର କୋଶ୍ଚିନ୍ ଲେଖବ ତୁମେ ବଗିଚାରେ ଜଳ ପରିଚାଳନା ପାଇଁ କିପରି ଯତ୍ନବାନ ହେବ ଲେଖ କହିଛି

ଫର୍ତ୍ତ ପଏଣ୍ଟ ଲେଖବ କେତେବେଳେ କେମିତି ବଗିଚାରେ ଜଳାଭାବ ଯୋଗୁଁ ଗଛ ଉପରେ ତାର ପ୍ରଭାବ ପ୍ରଭାବକୁ ଲକ୍ଷ୍ୟ କରିବା ଫିଫ୍ଥ ନମ୍ବର ପଏଣ୍ଟ ଲେଖିବ ଫୁଲ କୁଣ୍ଡରେ ଝାଉଁୁଥିବା ଗଛକୁ ଲକ୍ଷ୍ୟ କରି ତାର ନିରାକରଣ କରିବା ସିକ୍ସ ନମ୍ବର ପଏଣ୍ଟ ଲେଖିବ ବଗିଚା ଚାରି ପାଖରେ ଜଳ ଧାରଣ କ୍ଷମତା ଥିବା ଗଛ ଯଥା ଝାଉଁ କାକ୍ଟସ୍ ଓ କଣ୍ଟା ଗଛର ବାଡ଼ ବ୍ୟବହାର କରିବା ତାପରେ ଦେଖ ସାତ ନମ୍ବର କୋଶ୍ଚନରେ ଅଛି ନିମ୍ନ ସାତ ନମ୍ବର କୋଶ୍ଚନରେ ଦେଖ କଣ ଅଛି ନା ନିମ୍ନକ୍ତ ବାକ୍ୟରୁ କେଉଁଠି ଜଳାଭାବ ପାଇଁ ଦାୟୀ ନୁହେଁ କହିଛି কিল্পর দ্রুত বৃদ্ধি খরে অনসংখ্যা বৃদ্ধি ঘর অধিক বৃষ্টিপাত ঘর অল পরিচালনা তেমন কি মানে জলভাব কি দায়ী নাকো অধিক বৃষ্টিপাত ইয়ে দায়ী হব কি ইয়ে দায়ী হব না অধিক বৃষ্টিপাত তা মানে পাই দেখ অধিক যদি বর্ষা বৃষ্টিপাত হব তা জল ভাবা দেব কি জলা দেখ রাইট আনসার কেলা অধিক বৃষ্টিপাত ହେଲା କି ଅଧିକ ବୃଷ୍ଟିପାତ ହେଲେ କଣ ହବ ନା ଜଳାଭାବ ଆଉ ଦେଖାଦବ ଜଳ ଭାବ ପାଇଁ ଦାୟୀ ନୁହେଁ କହିଛି ହେଲା କି ଦାୟୀ ନୁହେଁ କହିଛି କି ନାଇଁ ତା ମାନେ ଅଧିକ ବୃଷ୍ଟିପାତ ହେଲେ ଜଳାଭାବ ହବ ନାହିଁ ତା ଦେଖ ଆଠ ନମ୍ବର କୋଶ୍ଚିନ୍ ଅଛି କେଉଁଠି ପୃଥିବୀର ସମୁଦାୟ ଜଳ ପାଇଁ ଉଦ୍ଦିଷ୍ଟ କରେ ଅଛି ନଦୀ ଓ ହ୍ରଦରେ ଜଳର ପରିମାଣ ନିର୍ଦ୍ଦିଷ୍ଟ ଅଟେ କରେ ଅଛି ଭୂତଳ ଜଳର ପରିମାଣ ନିର୍ଦ୍ଦିଷ୍ଟ ଅଟେ ଘରେ ଅଛି ସମୁଦ୍ର ମହାସାଗରରେ ଜଳର ପରିମାଣ ସ୍ଥିର ଅଟେ ଘରେ ଅଛି ପୃଥିବୀ ପୃଥିବୀର ଜଳର ପରିମାଣ ସ୍ଥିର ତ କେଉଁ କେଉଁଠି ପୃଥିବୀର ସମୁଦାୟ ଜଳ ପାଇଁ ଉଦ୍ଦିଷ୍ଟ କହିଛି ତା ମାନେ ପୃଥିବୀର ଜଳର ପରିମାଣ ସ୍ଥିର ସେଟା ହଉଛି ପୃଥିବୀର ସମୁଦାୟ ଜଳ ପାଇଁ ଉଦ୍ଦିଷ୍ଟ କି ନାହିଁ ତେଣୁ ଘଟା ହଉଛି ରାଇଟ ଆନ୍ସର ହେଲା କି ପୃଥିବୀର ଘଟ ଆମର କଣ ହେଲା ପୃଥିବୀର ଜଳ ପୃଥିବୀର ହଉଛି କଣ ଜଳର ପରିମାଣ ଇଏ ହଉଛି ଆମର ପୃଥିବୀର ସମୁଦାୟ ଜଳ ପାଇଁ ଉଦ୍ଦିଷ୍ଟ ବୁଝି ହେଲା କି ନାହିଁ ରାଇଟ ଆନ୍ସର କଣ ହେଲା ନା ପୃଥିବୀର ଜଳର ପରିମାଣ ହଉଛି ସ୍ଥିର তারপরে দেখ নম্বর কোশ্চেন ভূতল জল ও জলস্তর নামাঙ্কিত নকশা অঙ্কন করে রঙ দ্বারা দর্শাও কে দেখা করবো দেখো ভূতল জল এবং জল স্তর নামাঙ্কিত নকশা করব এবং তা রঙার কইছি তো দেখো এই চিত্রটা তুমি করব তো দেখো এইটা হল কি হোক আমার ভূতল জলস্তর তো এই চিত্রটা করে দব দেখ আমার কোন বাদল হচ্ছে বাদল কি নাই তো দেখো এইটি

होला कि यप इ हौ जलाशय जो गचित हुन्छ कि जलाशय एगु सबै वर्षा आकारले नदल बर्षा बादल कर्षा हौ चाहिँ सबै जल होला जान्छ भूपृ तल भूपु त मास्तर भूतल जर एम चित्र पूरा बनैब रङक बुझिहेला तर क्वेश जो अपचय हेर्च गोटी दृष्टान्त दियो দেখ দশ নয় জল অপচয় হওয়ার পাঁচগো দৃষ্টান্ত দিব ফার্স্ট গাধের গাধব দ্বারা অধিক জল অপচয় হুয়েক্ড বলে দাতে ঘোষা বেড়ে পালা কিছি জল অপচয় হুয়ে থার্ড পয়েন্ট লিক হয়ে বেড়ে বেড়ে জল অপচয় হুয়ে তারপর আইভি নম্বর লেখব বাসনকুশন হাণ্ডি ইত্যাদি সফা করিবারে অধিক জল অপচয় হুয়ে ফিফ নম্বৰ পইণ্ট লেখিব পানীয় জল পোক আদি পিগলে কিুৰিলে আমি পাৰ্চেছি ফলত জল অপচয়টে বা হৈ থাকে তাৰ দেখ এঘাৰ নম্বৰ কুৱেশন ৰে কোন অ লগাতাৰ দিব অনাৃষ্টি হলে চহৰাঞ্চলাঞ্চলৰে যে অসুবিধা হব সেই তিনটি লেখাই লেখ কৈছি তাৰ উত্তৰৰে কম লিখিব এঘাৰ নম্বৰ কুৱেশ্য तो लगातार जी दु वर्ष अनावृष्टि वर्षा हि हाँ तेज रसुविधा हा और ग्रामांचल कसुविधा हा तो, कौन? ये कौन? तो मैं को लिखा तो फास्ट लिखित लगातार वर्ष अनावृष्टि तो फास्ट लिखुचराल तो कौन असुविधा हम ना फास्ट पॉइंट भूतल जल निम्नगामी हा से पॉइंट कौन ना पीवा पानी घोर अभाव देखा जा থাৰ্ড পইণ্ট লেখ পনীপৰ খাদ্য দ্ৰব্যৰ দৰস্বাভাৱিকভাৱে বৃদ্ধিপ্ৰাপ্ত হ'ব এটা চহৰাঞ্চল গ্ৰামাঞ্চল হেৰি তাৰস্ট পইণ্ট কোন লেখিব ফচল হানি ঘটিব বিলবাডী সূক্ষ্ম দেখা যাব চেকেণ্ড পইণ্ট লেখব কূ পোখৰী আদি জল বহু পৰিমাণৰে কমি যাব তুমি কেতে জলজ প্ৰাণী জলজ প্ৰাণীৰ জলজ প্ৰাণীৰ লেখ জলৰ জলজ প্ৰাণীৰ খাদ্যৰ অভাৱ দেখা যাব ତାପରେ ଥାର୍ଡ ପଏଣ୍ଟ ପଏଣ୍ଟ ଲେଖ ପନିପରିବାର ଉତ୍ପାଦନ କମିଯିବ ବୁଝିଗଲା ନା ତ ଦେଖ ତୁମର ଆଜି ଆମେ ଜଳର ଅମୂଲ୍ୟ ଜଳ ହଉଛି ଅମୂଲ୍ୟ ପ୍ରାକୃତିକ ସମ୍ପଦର ଯୋଉ ଆମର ଅଭ୍ୟାସ ଥିଲା ନମ୍ବର ଏକରୁ ଏଗାର ଯିଏ ଆମେ ପୁରା ବିସ୍ତୃତ ଭାବେ ଆଲୋଚନା କଲେ আশা কৰোঁ পিলা মানে এই ভিডিঅ'টোক বুজি পাৰিব ভিডিঅ'টো লাইক কমেণ্ট প্ৰথমত সেয়ে কৰিব তো যি চেনেলটো সবসক্ৰাইব কৰি নতী চেনেল টু সব্সক্ৰাইব কৰি নেবেৰ ওচৰৰ বেল আইকন টি দবাইদেব যা ফলৰে কি ভিডিঅ' ছাড়ু তোম পা আগ মোবাইল নোটিফিকেচন পলাই থাং ইউ